সম্মানিত ভিউয়ার্স, আপনারা দেখা যায় ইলিশ মাছ লাল বাজারো 1200 টেকা কেজি, একটা ইলিশ মাছর 1.5 কেজি ওজন অইবো, ভাইয়ে কইরা। তো ইনশাআল্লাহ আপনারা যারা বাজার করতা, বাজার করবা আইয়া ইনশাআল্লাহ দেখবা, লাল বাজার আইয়া দেখবা, ইনশাআল্লাহ অনেক মাছ আছে। Welcome to Sylhet to London. সম্মানিত ভিউয়ার্স, দেশ ও প্রবাস থাকি এই মুহূর্তে যারা জয়েন্ট অইছইন এবং পরবর্তীতে জয়েন্ট অইবা, সবাইরে আমি আশফাক সিলেট টু লন্ডন চ্যানেলর পক্ষ থাকি অভিনন্দন ও শুভেচ্ছা জানাইয়া। লাল বাজারর মাছ বাজারো আমরা বর্তমানে উপস্থিত আছি। আমরা কিছু আপনারা দেখা যায় সামাজিক ডিস্টেন্স একটা আছে, অনেকে না মানিয়া বাজারো আইছইন, বাজারো অনেকে আছইন যারা মাস্ক পিনছইন না, এরপরে অনেকে আছইন আপনারা দেখউক্কা, আমরা বিশেষ করি আমরা প্রথমে দেখাইলাই বর্তমান পরিস্থিতি, যে অনেকে আছইন আপনারা মাস্ক ব্যবহার না করিয়া, কিন্তু একটা বারবার কওয়া যায় যে সচেতন থাকবার লাগি, নিজে সচেতন থাকতা, অন্য সচেতন করতা, কিন্তু একটা কোনো ছিটাফুটা আমরা বাজারর ভিতরে দেখিয়ার না। তো আপনারা বর্তমানে যারা জয়েন অইছইন, পরবর্তীতে জয়েন অইবা, আপনারা ইনশাল্লাহ শেয়ার করবা আর অন্য দেখার সুযোগ করি দিবা ইনশাল্লাহ। ভাই, ই মাছ, ইটা কি জাত মাছ? গজার মাছ, গজার মাছ। দাম কত? কেজি 600। 600 টাকা কেজি, কয় কেজি অইবো? কেজি 600, ইটা অস্তা আপনার। 4 কেজি অইবো আপনার। তো রাখছি ভাই, গরম লাগে। জি ভাই। সম্মানিত ভিউয়ার্স, আমরা দেখলাম যে তাইন গজার মাছ দেখাইছইন এক ভাইয়ে, তাইন বিক্রেতা। তো 600 টেকা কেজি, তো খুব বড় মাছ। ইনশাআল্লাহ আমরা আরও কিছু জিনিস দেখাইবার চেষ্টা করমু। আর বর্তমানে আপনারা যারা জয়েন আছইন, পরবর্তীতে জয়েন অইবা, ইনশাআল্লাহ আপনারা দেখতে থাকউক্কা। লাল বাজার দেখউক্কা পরিস্থিতি, আমরা লাল বাজারর পরিস্থিতি, বর্তমান যে পরিস্থিতি দেখউক্কা, আমরা চেষ্টা করমু আপনাইন্তরে, ইনশাআল্লাহ। তো আরকজন ভাই বিক্রেতা, তো তো ভিউয়ার্স, আমরা বর্তমানে উপস্থিত আছি সিলেট লাল বাজার। তো অনেক ইলিশা মাছ আমরা দেখিয়ার যে, অনেক ইলিশ মাছ, ইলিশ মাছ। ভাই, ইলিশ মাছর কেজি কত? ইলিশ মাছর কেজি আছে 600 আছে, 700 আছে, 900 আছে। আচ্ছা, কোনটা 600, কোনটা 700? ও অইলো 600 টেকা, 600 গ্রামি। 700 গ্রামি অইলো 700 টেকা। ও আছে 800 গ্রামি 800 টেকা। ও আছে 1 কেজি আলা 1000 টেকা, 900 টেকা। আপনি তো বিক্রি কিলা হচ্ছে? জি? কাস্টমার আইননি, বিক্রি কিলা? তা বিকিছি এখন তো অত বালা উলা না, বাজার হাট খুব বেশি খারাপ। কাস্টমার উস্টমার কম আইরা, লকডাউন ওটা মানুষ আর না বার অইয়া। আপনি তো পরিবার চলে গেলেন, মোটামুটি বালা? ওলা মোটামুটি কুনু জুরত চলরাম আর কি, কুনু জুরত মোটামুটি চলরাম। আচ্ছা, আমরা এক ভাই আপনার দেখা ইলিশ মাছর আমরা দাম জানলাম যে 600, 700, 900 টেকা কেজি। তো অনেক দাম, কিন্তু আমরার ক্রয় ক্ষমতার বাইরে কিন্তু বর্তমানে মাছর বাজার। ওই আবার দেখি অনেক বড় বড় মাছ আছে। ভাই, ইটা কেজি কত? কেজি একবারে 1200, 1.5 কেজি সাইজ। 1.5 কেজি সাইজ, ও আছে 1 কেজি সাইজ। ইলিশ মাছ 1.5 কেজি ওজনের এক পিস। কত করে কেজি কইছেন ভাই? কেজি 1200। 1200 টাকা কেজি। সম্মানিত ভিউয়ার্স, আপনারা দেখা যায় ইলিশ মাছ লাল বাজারো 1200 টেকা কেজি, একটা ইলিশ মাছর 1.5 কেজি ওজন অইবো, ভাইয়ে কইরা। তো ইনশাআল্লাহ আপনারা যারা বাজার করতা, বাজার করবা আইয়া ইনশাআল্লাহ দেখবা, লাল বাজার আইয়া দেখবা, ইনশাআল্লাহ অনেক মাছ আছে বর্তমানে। তো আমরা একটা কইতাম চাই, বারবার একটা কথা কইতাম চাই যে লাল বাজার বর্তমানে মাছর কিন্তু অনেক চড়া মূল্যে দাম বিক্রি করা হয় ইলিশ। আমরা কিন্তু দেখিয়ার যে আমরা সাধারণ মানুষর যে ক্রয় ক্ষমতার বারে কিন্তু বর্তমানে লাল বাজারর যে মাছ অনেক চড়া দামে বিক্রি করা অর। আপনারা জানেন যে বর্তমান করোনা ভাইরাস পরিস্থিতি, জি? করোনা ভাইরাস পরিস্থিতি। আমরা এক চাচায় মাছ বাজার আইছইন, আপনার চাচা মাছ লওয়ার লাগি আইছইন নি? আমার জি, মাছ লওয়ার লাগি। চাচা, আপনে তো মাছ লওয়ার লাগি আইছইন, বর্তমান যে একটু আমরা কই দিবা, একটা মিনিট, সাক্ষাৎকার দিবা। চাচা, বর্তমান যে পরিস্থিতি, করোনা ভাইরাসর পরিস্থিতি, সিলেট অঞ্চলো গতকাল 16 জন ডাক্তার করোনা ভাইরাসে আক্রান্ত অইছইন, আজকে প্রায় চাইরজন ডাক্তার করোনা ভাইরাসে আক্রান্ত অইছইন। এই বিষয়ে আপনার কোনো মতামত অইলে আমরা ভিউয়ার্সর উদ্দেশ্যে কইতে পারবেন। না, এটা খুব মারাত্মক রোগ। আল্লায় আমরারে সবরে রক্ষা করউক্কা, আমরা খুব নিরাপদে চলার চেষ্টা করি আর চলি আরও। চলার চেষ্টা করি আর এগু এগু মারাত্মক রোগ। আমরা দোয়া করি এই রোগটা যাতে আল্লায় সকাল সকাল যাইতো দিন। চাচার বাসা কোন জায়গা? আমার বাড়ি দক্ষিণ সুরমা। দক্ষিণ সুরমা। জি। কোন ইউনিয়ন কোনটা? কুচা ইউনিয়ন। কুচা ইউনিয়ন। আমরা কুচা ইউনিয়নর এক চাচা, খুব সুনামধন্য একটা ইউনিয়ন, সিলেট অঞ্চলর কুচা ইউনিয়নর চাচা। তো তাইন খুব সুন্দরভাবে আমরারে তান মতামত জানাইছইন, কইছইন সব সচেতন থাকবার লাগি। তো চাচার পকেটো মাস্ক আছিল, কিন্তু তাইন পরবর্তীতে মাস্কটা পরছইন। ইনশাআল্লাহ তাইন সচেতন আছইন। তো হয়তো বা তাইন ভুলে তান পকেটো রাখি দিছিলা, নামাজ পড়িয়া তাইন বার অইছইন। তো আপনারা বর্তমানে জয়েন্ট আছইন, জয়েন অইছইন, পরবর্তীতে জয়েন অইবা, আপনারা কিন্তু বর্তমান পরিস্থিতি আমরারে জানাইবা ইনশাআল্লাহ, আমরারে জানাইবার চেষ্টা করবা। সম্মানিত ভিউয়ার্স, আমরা দেখিয়ার যে অনেক টেংরা মাছ, বুলা টেংরা, যারে আমরা বুলা টেংরা হিসাবে চিনি, অনেকেই চিনি সিলেট অঞ্চলর মানষে। তো আমরা যে বিক্রেতা যে ভাই আছইন, তানরে জিকাইতাম চাইমু যে এগু কত টেকা ই মাছ, যে সম্পূর্ণ মাছ ইনো এক থালো রাখা আছে, ই মাছর দাম কত? কোন টিভি? সিলেট to London. চাচা, ই মাছ বুলা টেংরা এগুর দাম কত? জি? এটা বুলা টেংরা এগুর দাম কত? এটা কেজি 700 ভাই। কেজি 700 টেকা কেজি। জি। বুলা টেংরা কেজি 700 টেকা চাচায় কইরা। আরো ইনো আছে বাইং মাছ আছে, আপনারা দেখরা বাইং মাছ, বড় বড় বাইং মাছ আছে, ইটা নদীর বাইং মাছ। আপনারা ইছা দেখরা, ছোটো ছোটো বাইং দেখরা, বা গজার মাছ আছে, ছোটো ছোটো গজার মাছ আছে। তো চাচা, ওই যে বাইং মাছ, বাইং মাছ তো দেখি প্রচুর বাইং মাছ। এই বাইং মাছর দাম কত চাচা? জি? ওই যে বাইং মাছ, বাইং মাছর দাম কত? বাইং সবগুলা নি? এটা কেজি তো 700 টেকা বলে। কেজি 700 টেকা? জি। আর কি টেংরা 700 টেকা কেজি, বাইং মাছও 700 টেকা কেজি। সম্মানিত ভিউয়ার্স, আপনারা দেখলা যে ইনো যে বাইং মাছর কেজি, যে ওই যে বাইং মাছ আপনাইন্তরে দেখাইয়ার, ই বাইং মাছর কেজি 700 টেকা দরে বিক্রি করা অর। এমনকি যে বুলা টেংরা, আমরা সবে চিনি যে একটা বুলা টেংরা, একটা অইলো গি আপনার 700 টেকা কেজি দরে বুলা টেংরা বিক্রি করা অর। তো অত বাজারর একটু মাছর দাম একটু চড়াও দামে বিক্রি করা অর, আমরা যতটুকু আমরা বুঝিয়ার, মাছ বাজারো আইয়া দেখিয়ার। তো বড় বড় রুই মাছ, রুই মাছ। ভাই, রুই মাছর কেজি কত করি? রুই মাছ ভাই, এটা চানপুরি রুই মাছ, 250 টেকা কেজি। 250। মানে তো ভিউয়ার্স, আপনারা দেখরা চানপুরি যে একটা রুই মাছ ইনো, রুই মাছ ইনো আছে বর্তমানে, একটা 250 টেকা করি কেজি বিক্রি করা অর। চানপুরি রুই মাছ। অনেক বড় বড় রুই মাছ ইনো আছে। তো ইনশাআল্লাহ আপনারা যারা লালবাজার আইবা, ইনশাআল্লাহ ক্রয় করার চেষ্টা করবা। তো আমরা যতটুকু মনে অর যে ইনো সাধ্যর বাইরে মাছ কুনতা, অনেক সাধারণ মানুষর সাধ্যর বাইরে। তো ভাই, একটা সিলভার নি? ব্রিগেড, ব্রিগেড ইটার দাম কত অইবো ভাই? কিলো কত করি কেজি? 250। 250। হয়তো ভিউয়ার্স, আপনারা দেখরা যে ইনো ব্রিগেড 250 টেকা করি কেজি বিক্রি করা অর। আর এটা কত? 320 টেকা কেজি। বাউশ না নি? বাউশ মাছ। তো বাউশর কেজি সম্ভবত ভিউয়ার্স, দেখা, বাউশর কেজি কত ভাই? 320 টেকা কেজি বিক্রি করা। 320 টেকা কেজি। জি। আর এটা? আর ব্রিগেড কাপ অইলো আপনার 250। 250। আর গাছ কাপ অইলো 250। 250। সম্মানিত ভিউয়ার্স, আপনারা দেখরা গাছ কাপ 250, ব্রিগেড অইলো 250, আর বাউশ? কাতলা 320, 300, এই রেটে বেচা। অনেক বড় বড় মাছ। একটু তুলা মারতে ওস্তাদ। এবার ওলা, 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 ভাই। ভাই, ওলা, ওলা। দরকার সম্মানিত ভিউয়ার্স, অনেক বড় মাছ, বাউশ মাছ। 300 টেকা করি কেজি বিক্রি কররা ভাইয়ে। তো ভাই, ইনশাআল্লাহ যারা ক্রেতা আছইন, ইনশাআল্লাহ আপনারা লওয়ার চেষ্টা করবা। আমরা সিলেট লন্ডন চ্যানেলো বর্তমানে যারা জয়েন অইছইন, যদি আপনারা কেউ আশেপাশে থাকিয়া থাকইন এলাকার, আপনার মাছ লওয়ার ইচ্ছা থাকে, তে ভাইর গেছ থাকি মাছ নেওয়ার চেষ্টা করবা। তো ভাই, আপনার তো বর্তমান যে আপনার যে মাছ বিক্রি করা পরিস্থিতি কিতা, বর্তমান করোনা ভাইরাসর পরিস্থিতি কিতা, আপনারা কতটুকু সচ্ছলভাবে মাছ বিক্রি করা, কাস্টমার যারা ক্রেতা অকল কিতা, যথেষ্ট ক্রেতা অকল আইন নি বাজারো? পরিস্থিতি খুব খারাপ, আমরা যদি ইলা কাস্টমার পাইরাম না, আমরা তো মাছ আছ আনিয়া ইলা বিক্রি করতাম পাররাম না, লস দিরাম, খুব লস দিরাম, ব্যবসা বাণিজ্য খুব খারাপ। ঠিক আছে, আমরার বিক্রেতা ভাইয়ে কইরা যে কাস্টমার অনেক কম তুলনামূলকভাবে বিগত দিনর চাইতে। আপনারা জানইন যে বর্তমানে করোনা ভাইরাস পরিস্থিতির লাগি পরিস্থিতি অনেক খারাপ। তো আমরা ভাইরে চাইমু, ভাই, আপনে মাস্কটা ব্যবহার করইন জানি, বুঝছইন? জি, ইনশাল্লাহ, মাস্ক আছে লগে আর। ব্যবহার করবা, ইনশাল্লাহ। সম্মানিত ভিউয়ার্স, এখন ইলেকট্রিসিটি গেছে গি, কারেন্ট নাই, তো অথবা একটু আন্দাজ দেখার। তো আমরা ইনশাল্লাহ আরও একটু সময় লালবাজার থাকার চেষ্টা করমু, এরপরে আমরা যাইমু গিয়া বন্দর বাজার, বন্দর যাইমু গিয়া, বন্দরর পরিস্থিতি আপনাইন্তরে দেখাইবার চেষ্টা করমু। আর এরপরে আমরা যাইমু গিয়া আপনার আপনার লালদিঘির পাড়, ইনশাআল্লাহ। ও দেউক্কা মাছ একটা আছে। আমরা কিছু মাছ দেখার চেষ্টা করবো। ভাই, গাছ কাপিটা কত? গাছ কাপিটা 1300 টাকা আপনার। 1300 টাকা কেজি নি? না। কেজি না, 1300 টাকা, 8 কেজি মাছ আছে। একদম, একদম 1300 টাকা। একদম 1300 টাকা। একদম। একদম। আজকে তো ভাই, আমরার গেছে লাগে তো বাজারর দাম একটু বেশি, তোরাও দাম বেশি। মাল একবারে সস্তা, বর্তমানে মাল আরো তো দাম বেশি, আরো তো 350 টাকা কেজি জিত্তা রুই বিকার, আমরা মার্কেটো আনলে 300 টাকা কেজি বেচতাম পারি না আমরা। সব মাল দাম আরো তো, আরো তো গিয়া দেখো আপনার। আরো তো কাজী বাজার আপনার। কাস্টমারে বেজান লইরা গিয়া 350 টাকা, আর আমরা ইখান থাকি ইখানে আনলে 300 করি বেচতাম পারি না কেজি আমরা। আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, আপনারা দেখরা যে ওই যে গাছ কাপ মাছ যেটা দেখরা, ইকটার দাম ভাইয়ে কইরা, যে বিক্রেতা ভাইয়ে কইরা 1300 টাকা দাম। তো আমি তানরে জিকাইছলাম যে হয়তো বা চড়াও দামে বিক্রি করা অর তুলনামূলকভাবে বিগত দিনর চাইতে। তো ভাইয়ে কইরা হাজি বাজার যেন আড়ত আছে, আমরা জানি যে সিলেট অঞ্চলর হাজি বাজার খুব বড় একটা বাজার, যেন আড়ত মাছর বাজার, মাছর আড়ত থাকে। তো কইরা যে আড়তো দাম বেশি থাকার দায় আজকে বেশি দামে বিক্রি করা লাগে। আপনারা যারা বর্তমানে জয়েন অইছইন, কে কুন জাগাত দেখরা, ইনশাআল্লাহ আমরারে কমেন্ট বক্সো জানাইবা, আর বর্তমান পরিস্থিতি আমরারে জানাইবার চেষ্টা করবা ইনশাআল্লাহ, আর শেয়ার করবা ইনশাআল্লাহ। এক ভাই গেছে ইলিশ মাছ কত টাকা কেজি? ভাই, ইলিশ মাছ 700, 900, 1200 পর্যন্ত ইলিশ মাছর কেজি আছে। আমরা ইছা কিছু দেখিয়ার, আমরা ইছা অনো বাক্কা ইছা দেখিয়ার, তো ইছা এক ভাইরে জিকাইমু চাই, ইছা কত করি বিক্রি কররা ইনশাআল্লাহ। দেখি ভাই। ভাই, আপনার তো ইছা খুব সুন্দর, বড় বড় ইছা। জি, জি। কোন জায়গার ইছা ভাই? এটা খুলনার চিংড়ি ভাই। খুলনা। কেজি হিসাবে বিক্রি করা? কেজি হিসাবে বিক্রি করি। কেজি কত করে? 500। 500। এটার দাম তো একটু ভাই বেশি লাগে না বাজারো? জি না, জি না, বাজারর রেট কম আছে। বাজারো রেট কম করি। আচ্ছা, আপনারা দেখা যাচ্ছে তো ভিউয়ার্স, অনেক ইছা। ইনো কয় কেজি অইবো ভাই ইছা? ইনো 5-6 কেজি অইবো। আছিল আরো বেশি লিছি আপনার। প্রায় 2-2.5 মন আছিল, জি। আচ্ছা, ইনো 500 টাকা করি কেজি ইছা বিক্রি করা অর। ও দেখো গোয়াল একটা, অনেক বড় গোয়াল, খুব বড় গোয়াল, কিন্তু একটু লম্বা কইলো তো। তালও রইল কথা। এ ভাই, গোয়াল দেখাইরা, তাইন গোয়াল বিক্রি করা, খুব বড় গোয়াল। ভাই, গোয়ালর কেজি কত করি বিক্রি করা? গোয়ালর কেজি ভাই 650 টাকা। 650? 650। এটা কয় কেজি অইবো? এটা আছে আপনার 6.5 কেজি। তো খুব বড় গোয়াল, কিন্তু 650 টাকা করি কেজি বিক্রি করা বিক্রেতা ভাইয়ে। তো 6.5 কেজি কইরা ই গোয়ালর ওজন অইবো। তো ইনশাআল্লাহ আপনারা যারা আমরার চ্যানেলো জয়েন অইছইন, দেখরা, আশেপাশে এলাকার যারা আছইন, সিলেট অঞ্চলো যারা আছইন, ইনশাআল্লাহ আপনারা যদি মনে করইন গোয়াল মাছ নিতা, তে তারার দোকান থাকি নেওয়ার চেষ্টা করবা, হয়তোবা আপনে নিলে আর একটু কম দামে তারা বিক্রি করবা ইনশাআল্লাহ, আরও কম দামে বিক্রি করবা। কিন্তু একটা দাম তারা কইছইন, কিন্তু আরও আপনে যারা কিনতা চাইবা, যারা ক্রেতা আছইন, আপনারা যারা কিনতা চাইন, ইনশাআল্লাহ আরও অনেক কম দামে আপনারা পাইবা ইনশাআল্লাহ। ধন্যবাদ ভাই, ধন্যবাদ। আসসালামু আলাইকুম। আমরা কিছু ফাবিয়া মাছ দেখিয়ার। আপনারা জানইন যে সিলেটর অঞ্চলর অনেকর কিন্তু জনপ্রিয় একটা মাছ ফাবিয়া মাছ। ফাবিয়া মাছ কিন্তু অনেক সুস্বাদু একটা মাছ। তা আমরা ফাবিয়া মাছ যে বিক্রি করে এক ভাইয়ে, তো ভাইরে দেখি, ভাই, ফাবিয়া মাছর কেজি কত? কেজি অইলো গিয়া 250 টাকা। এর চেয়ে কম রাখা যায় না নি? আছে ওলা 220-30 বেশি আর কি। ইনো অইবো 2.5 কেজি, 3 কেজি। আজকে কিতা বাজারো পুরা না বেশি দামে মাছ বিক্রি করা হয় না? না, আজকে সব থাকি এখন এই কদিন থাকি কম, মানে লকডাউনর অবস্থায় মার্কেটর অবস্থা মানে বন্ধ থাকায় গিয়া এখন মাছর দামও কম। দেখো, বুঝছেন? আচ্ছা ভাই, আপনারা তো বিক্রি কররা, ইনশাআল্লাহ ব্যবসা আপনার ভালা অইবো। কিন্তু ব্যবসা নি? ব্যবসা ভালা উলা না, মোটামুটি আকিল খালি বারোই আইরাম আর যাইরাম, ও ভালা, আর কুনু ভালা না। মানে আইরাম আর যাইরাম, মানুষ তো আর বারোইতো পারের না, ওই হিসাবে যদি আমরা আইরাম আর যাইরাম, এখন তো আল্লাহ দরবার লাখ লাখ শুকরিয়া। ঠিক আছে না? মানুষ তো আর বারোইতো পারের না। ইনশাআল্লাহ, ইনশাআল্লাহ। ধন্যবাদ ভাই। আর মাস্ক ছাড়াও মনে করো, আল্লাহর যদি হুকুম হয়, মাস্ক লাগে না, আপনে 20 হাত পানির তলে থাকলেও আপনার জান যাইবো। জি অয়, ইটা ঠিক আছে, সতর্ক। ঠিক আছে, ধন্যবাদ। আল্লাহর উপরে বিশ্বাস রাখা। জি, ওকে, ধন্যবাদ। তো আমরা এক ভাই, তাইন ইনো ফাবিয়া মাছ বিক্রি করা দেখরা যে 200, তাইন 200 টাকা পর্যন্ত লাস্ট দাম কইছইন, তাইন বিক্রি করতা পারবা, যদি কেউ কিনতা চাইন ফাবিয়া মাছ আইয়া। তো আমরা অথবা অনেকে বর্তমানে জয়েন আছইন, যারা মাছর বাজারো আইতা চাইরা অথবা পরবর্তীতে কিনবা, তো ইনশাআল্লাহ আপনারা লালবাজার আইবা, হয়তো বা আপনারা আইলে আর একটু কম দামে তারা মাছ বিক্রি করার চেষ্টা করবা। তো আমরা বর্তমানে লালবাজার যত দোকান দেখছি, এর চেয়ে কিন্তু সবচেয়ে বড় গোয়াল মাছ দেখিয়ার অউ ভাইর গেছে। সবচেয়ে বড় মাছ কিন্তু এখন আজকে দেখিয়ার বর্তমানে ভাইর গেছে গোয়াল মাছ। ইলা বড় মাছ কিন্তু আর কুনু দোকানো আমরা দেখছি না লালবাজারো আজকে, আমরা যে লাইভ শুরু করার পর থাকি। তো ভাই, গোয়াল মাছর কেজি কত করি? কেজি 800 ভাই। কত কেজি অইবো ভাই? ধরো 8 কেজি অইবো। 8 কেজি অইবো। এটা কোন জায়গার ভাই মাছ? এটা আপনার সুরমার। সুরমার, আমরা সুরমার। 8 কেজি কইরা রইবো। 8 কেজি। কেজি কত করি কইলা? কেজি 800। সম্মানিত ভিউয়ার্স, আপনারা দেখা যায় খুব বড় একটা গোয়াল মাছ, যারে আমরা বোয়াল কই সব সময়। আমরা সিলেটি ভাষায়, আমরা ভাষার মাধ্যমে এগু গোয়াল আইও শব্দ, কিন্তু মাছ অইলো বোয়াল মাছ। তো অনেক বড় একটা বোয়াল মাছ, 800 করি কেজি কইরা ভাইয়ে, তো প্রায় 7 কেজির উপরে ওজন আছে কইরা, খুব বড় গোয়াল মাছ। আপনারা যারা মাছ কিনতা চাইরা, যারা বর্তমানে মাছও সিলেটর অঞ্চলো আছইন, বাজারো আছইন, ইনশাআল্লাহ আপনারা যদি কেউ মাছটা দেখিয়া থাকইন, আপনারা কিন্তু তো যদি কিনার ইচ্ছা থাকে, যে অনেকে তো কেউ দেখে চাচা একজন, তান মাস্ক নাই, যে বিক্রেতা চাচা, আরও অনেকে আছইন, আরও অনেক চাচা আছইন, বিক্রেতা ভাই আছইন, মাস্ক নাই। তো আরেক চাচা দেখিয়ার, চাচারে আমি মোটামুটি চিনি, চাচা দেখিয়ার মাস্ক নাই। তো প্রথমে অউ চাচারে আমি কিছু জিকাইতাম চাই। চাচায় কিন্তু খুব সুন্দরে মাতইন, আমরা আগেও একটা তান মনে কয় আমার মেবি বক্তব্য একটা লইছিলাম। চাচা, খুব বড় বড় মাছ লইয়া বইছইন, গাগট মাছ আছে, খুব বড় বড় মাছ। আচ্ছা, বর্তমান পরিস্থিতি আপনি তো কিতা যে বাজারর? বাজারর পরিস্থিতি ভালা, মাছ কম, মাছর দর বেশি। দর বেশি। মাছর দর। এটা আমরা হই, আর আমরা অইন্য পর্যবেক্ষণ করিয়া দেখিয়ার যে মাছর একটু দর। মাছর দর বেশি, মাছ ছোটোর দিকে মাছ কম, গাড়ি ঘোড়া আইতে পারে না, মাছর দর দেখো। আচ্ছা, ই গাগর যে একটা মাছ দেখিয়ার, খুব বড় মাছ গাগর। গাগরটা কেজি কত? গাগর কেজি 1100 টাকা। 1100 টাকা। একদম 1100 টাকা কেজি। খরিদ করি আনছি 1100 টাকা কেজি। খরিদ করি আনছি? খরিদ করি আনছি। লোয়া দামে বিক্রি করছেন? লোয়া দামে বিক্রি 50 টাকা লাভ করতে অইবো। সম্মানিত ভিউয়ার্স, আপনারা দেখা যায় গাগট মাছ। একটা গাগট মাছ, যারা অনেক গাগট মাছ ইনো আছে, খুব বড় গাগট মাছ। চাচায় কইরা 1100 টাকা করি কেজি গাগট মাছর। তা আরো ছোটো ছোটো অনেক গাগট আছে, ইনো আশেপাশে গাগট দেখরা। কিন্তু চাচার একটা মোটামুটি বড় গাগট। তাইন কইরা যে দামে তাইন লইছইন, অউ দামে বিক্রি করা লাগে। কিন্তু চাচায় কিন্তু তাইন স্বীকার যে বর্তমান বাজারর পরিস্থিতি অনেকটা চড়াও দামে বিক্রি করা অর। তো চাচার কথা অনুযায়ী, তো চাচারে আমরা আরো জিকাইতাম চাইমু, চাচা, যে আপনে জানইন যে বর্তমান সিলেটর পরিস্থিতি, আপনার করোনা ভাইরাস পরিস্থিতি অনেকটা খারাপ। গতকাইল 16 জন ডাক্তার করোনা ভাইরাসে আক্রান্ত অইছইন সিলেট ওসমানী মেডিকেলো। আজকে সুবিদ বাজারো আরো চাইরজন 20 বছরর নিচে, কইতে গেলে 20 বছরর নিচে, ইনো তো আপনার প্রাপ্তবয়স্ক অইছইন না, সুবিদ বাজার আক্রান্ত অইছইন। তো ই বিষয়ে আমরা ভিউয়ার্সে, আপনে তো একজন মুরব্বী, কুনতা কওয়ার আছে নি? আমরা ভিউয়ার্স অনেকে দেখরা যে বর্তমান পরিস্থিতি, সিলেটর পরিস্থিতির উপরে। ই বিষয়ে তো আমার আর কিছু কওয়ার নাই। দশে যেলা চলে, আমিও ওলা চলতাম। 10 জন যেভাবে থাকে, আমিও ওভাবে থাকতাম আর কি ওলা। আপনে জানইন যে গতকাইল একটা ঘোষণা দেওয়া অইছে, আগামী 10 তারিখ থাকি সম্পূর্ণ শপিং মল খুলিয়া দেওয়া অইবো। তে ইলা কিতা খুলিয়া দিলে কিতা মনে করইন যে বর্তমান পরিস্থিতির উপরে কিতা ইলা খুলিয়া দেওয়া উচিত নি না না? খুলিয়া দেওয়ার উদ্দেশ্যটা অইলো গরিব বাঁচলো, গরিব মানুষ নিচর শ্রেণী যারা আছে গরিব, তারা খাইতে পারের, মধ্য শ্রেণী যারা, এরা খাইতে পারের না, এরা কেউ কইতে পারের না, সইতে পারের না। যে ধনী লোক, ধনী যারা আচ্ছা, বর্তমান যে পরিস্থিতি যে আপনার ভয়াবহ আকার ধারণ করের, প্রত্যেকদিন দেখা যায় সিলেট 200 থাকি 300 রুগী আক্রান্ত অইরা। তো ইকটার উপরে কিতা ই শপিং মল খুলিয়া দেওয়া সঠিক নি? আর মসজিদ কিন্তু চাচা বন্ধ, মসজিদও কিন্তু কুনু ঘোষণা দেওয়া অইছে না। শপিং মল খুলিয়া দেওয়ার, বাজার খুলিয়া দেওয়ার, কিন্তু মসজিদ বন্ধ। আপনে তো একজন নমাজি মানুষ। খুলিয়া দেওয়ার কি, ঈদ উপলক্ষে খুলিয়া দেওয়া উচিত আর কি। আর মসজিদটা খুলিয়া দেওয়া ভালা মনে হয়। মসজিদ খুলিয়া দেওয়া ভালা। আর ইটা আপনার গরিব মানুষ যারা বাঁচি যায়, ঈদ উপলক্ষে খুলিয়া দেওয়া ভালা। আমরা দেখি আরেক চাচায় খুব সুন্দর সুন্দর হিঙ্গি লইয়া বইছইন, খুব সুন্দর সুন্দর হিঙ্গি দেখরা। চাচারে আমরা জিকাইবার চেষ্টা করমু যে ইটা হিঙ্গি কুন জাগাত, কুন জাগাত? ইটা হিঙ্গি কুন জাগাত চাচা? চাচা, ইটা আওরর। ইটা ধরা লাগতো না, দিবি রে বাবা। ইটা আওর থাকি আইছে, আমরা কিনি আনছি আমরা। কিনি আনছইন? জি। কেজি কত করি চাচা? কেজি আমরা 400 বিকে, 450 বিকে। 400, 450 কেজি। ইটা ফিশারি না তো? ইটা কুনানো কিতা কইমু আমরা, আমরা তো কিনি আনি। বুঝছি, মোটামুটি আমার কাছে আগে ফিশারি। ওই 450 করে কেজি, 400, জি, 400, 450। কম রাখা লাগবে না, স্যার? না, কম নাই, 400 আর 450। অনেকে ইনো বর্তমানে আছইন, যারা বিক্রেতা আছইন, যারা মাছ বিক্রি কররা, অনেক ক্রেতা আছইন। কিন্তু মেইন বিষয়টা অইলো যে সামাজিক যে একটা দূরত্বটা আছে, ই দূরত্বটা কিন্তু অনেকে বজায় রাখরা না। বজায় না রাখিয়া কিন্তু বাজারো আইছইন। আপনে ক্রেতা নি ভাই? তো ইনশাআল্লাহ আরেক ভাইরে আমরা, বিক্রেতা আরেকজন ভাই আছইন, তানরে আমরা জিকাইতাম চাই, ভাই, আপনার তো বর্তমান পরিস্থিতি কিতা বাজারর? আপনিও কই দেউক্কা। ভাই, নামটা কইবা, আপনার বাড়ি কোন জায়গা কইবা? ভাই, ভাই, আমার বাড়ি অইলো আপনার হবিগঞ্জ, বুঝছইন নি? নাম কিতা আপনার? নাম আল আমিন। আপনি কিতা অনো মাছ বিক্রেতা নি? জি, ব্যবসা করি। আপনার দোকান মনে হয়? জি, আমার দোকান। তো ভাই, বর্তমানে আপনার তো পরিস্থিতি কিতা? পরিস্থিতি ভাই, করোনা ভাইরাসর পরিস্থিতি, মাছ কিতা সঠিক মূল্যে বিক্রি করতে পারেন? কাস্টমার কিতা বাজারো বিগত দিনর লাখান কাস্টমার কিতা বাজারো আইন নি না একটু সমাগম কম? না, কম। মাছ আপনার দামে বিক্রি করতে নাই, দামে আনিয়া লসে বিক্রি করে। লসে বিক্রি করে। এই মানুষ নাই, টাউনো মানুষ নাই। আজকে যে আপনার, আজকে বাজারর মূল্য কিতা সাধারণ মানুষর নিয়ন্ত্রণে আছে না নিয়ন্ত্রণের বাইরে? নিয়ন্ত্রণে আছে। জি। তো আপনার মাস্ক কই ভাই? মাস্ক আছে। জি, পকেটো। আচ্ছা, ইনশাআল্লাহ ভাই মাস্ক আছে। অথবা ভাই ওরা কাম করা করতে তাই মাস্ক পকেটো রাখছে। ভাই, আপনে আমরা ভিউয়ার্সর উদ্দেশ্যে, প্রশাসনের উদ্দেশ্যে চিন্তা করার তাহলে কইতা? ভাই, সিলেটর অবস্থা খারাপ, আপনার চলা যার না। গরিব মানুষ যে পরিস্থিতি যেলা, অনেকে চলতে পারে না, কইতে পারে না। মধ্যম শ্রেণীর ধনী আছে, তারা সইতে পারে না, কইতে পারে না। আমরা গরিব মানুষ এলাই পেটর কারণে ব্যবসা করি। আর ব্যবসা আপনার তেমন হয় না, আনিয়া লুকসান দেয়, মানুষ নাই টাউনো। ধন্যবাদ ভাই, আপনার সুন্দর মতামতর লাগি। তো ভিউয়ার্স, আমরা এখন লালবাজার থাকি বারোই।